ఒక ఊహించలేని అందమైన ప్రదేశంలో ఒక అడవి పక్కనే ఉన్న చిన్న గ్రామం ఉంది. అక్కడ పచ్చని చెట్లు, చిలిపి పిల్లలు, అల్లరి జంతువులు. అంతా సంతోషంగా జీవించేవాళ్లు. ఆ అడవిలో జింక, కుందేలు, నక్క, పిట్ట వీళ్లంతా గొప్ప స్నేహితులు. ప్రతిరోజు ఉదయం పెద్ద వృక్షం కింద కలుసుకుని కబుర్లు చెప్పుకునేవాళ్లు. ఒకరోజు అక్కడికి చిలిపి కోతి వచ్చింది. ఇతర జంతువుల వద్ద ఉన్న పండ్లు, తినుబండారాలు చూస్తూ దొంగిలించాలనే బుద్ధితో ఉన్నది. తినబోయే పండ్ల మీదకి ఎగిరి వెళ్లిన కోతి ఒక్కసారిగా తడబడి కింద పడిపోయింది. ఇతర జంతువులు ఆశ్చర్యంతో చూస్తూ భయపడ్డాయి. ఎవ్వరూ కోపపడలేదు. జింక, నక్క, కుందేలు అందరూ కలసి కోతిని లేపి చూశారు. "నువ్వు బాగున్నావా?" అని ఆరా తీశారు. "ఎంత మంచి మనసో చెప్పలేము." కోతి కన్నీళ్లు పెట్టుకుంటూ చెప్పింది, "క్షమించండి. నేను తప్పు చేశాను. ఇక ముందు నిజాయితీగా ఉంటాను." అందరూ నవ్వుతూ దాన్ని క్షమించారు. ఆ రోజు నుండి కోతి కూడా మిగతా జంతువులతో కలసి పని చేయడం ప్రారంభించింది. అందరూ కలిసి పండ్లు ఏరి, పంచుకుని తినడమూ, ఆడుకోవడమూ చేశారు. సాయంత్రం దూరంగా సూర్యుడు అస్తమిస్తున్నాడు. చెట్ల కింద జంతువులందరూ శాంతంగా విశ్రాంతి తీసుకుంటున్నారు. పక్కనే బోర్డుపై ఒక సందేశం మెరుస్తోంది.